ఛానల్. ఎలా ఉన్నారు అందరూ? ఎవరైనా ఫస్ట్ టైం నా ఛానల్ వ్యూ చేస్తుంటే ప్లీజ్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఈరోజు ఈ వీడియోలో మీతో ఏం షేర్ చేసుకోబోతున్నాను అంటే బ్లాక్ ఫ్రైడేకి నేను తీసుకున్న ఎలక్ట్రానిక్ ప్రోడక్ట్ మీతో షేర్ చేసుకోబోతున్నాను. సో ఏం తీసుకున్నాను అనేసి ఇప్పుడు మీకు చూపిస్తాను ఏం తీసుకున్నాను అనేసి. ఇది వచ్చేసి చాలా మంచి డీల్లో దొరికింది నాకు. అండ్ యాక్చువల్గా జనరల్గా వచ్చేసి చాలా కాస్ట్లీ ఉంటాయి. అండ్ మనము థ్యాంక్స్ గివింగ్ కానీ లేదు బ్లాక్ ఫ్రైడేకి తీసుకుంటే మనకు చాలా మంచి ఆఫర్లో వస్తాయి అనమాట. అండ్ నేను వచ్చేసి కోల్స్లో తీసుకున్నాను ఇది. అండ్ కోల్స్లో తీసుకున్న వాళ్ళకి ఐడియా ఉంటుంది యూఎస్లో ఉన్న వాళ్ళకి. అండ్ కోల్స్ క్యాష్ కూడా వస్తుంది అనమాట, కోల్స్ క్యాష్ అనేసి. సో మీరు మళ్ళీ బై చేసుకోవచ్చు ఆ మనీతో. సో ఆల్మోస్ట్ నాకు $110తో వచ్చేసింది అనమాట. సో దాని ఒరిజినల్ ప్రైస్ వచ్చేసి $200 అంటే $199 సంథింగ్ ఉంటుంది. అది జనరల్గా ఎప్పుడు ఉండే ప్రైస్. సో చాలా తక్కువకి వచ్చింది. అండ్ నేను తీసుకున్న ఒక 2 డేస్కి ఇంకా కొంచెం తగ్గింది, బట్ ఓకే అని చెప్పేసి నేను ఉంచేసుకున్నాను అనమాట. సో పదండి అయితే నేనేం తీసుకున్నాను చూపిస్తాను. సో ఇది ప్యాకేజ్ వచ్చింది. సో ఇది వచ్చేసి నేను ముందర ఓపెన్ చేస్తాను ఏం తీసుకున్నాను అనేసి. సో ఇదన్నమాట. సో ఇది వచ్చేసి ఫిట్బిట్ వర్సా 2 సెకండ్ ఎడిషన్. సో ఇది తీసుకున్నాను. ఇది వచ్చేసి పోల్స్ ఎక్స్క్లూసివ్ కలర్ అనమాట. ఎమరాల్డ్ గ్రీన్ ఇచ్చాను. ఈ గ్రీన్ కలర్ తీసుకున్నాను. యాక్చువల్గా ఇందులో పింక్ అండ్ ఇంకా 2 కలర్స్ ఉన్నాయి, బ్లాక్ సంథింగ్ ఏదో. సో చూసారు కదా ఇది. దానికి నాకు ఈ గ్రీన్ కలర్ అనేది చాలా బాగా నచ్చిందండి. అందుకని చెప్పేసి ఇది ఇచ్చాను, చూద్దాం ఒకసారి అనేసి. ఇలా ఇచ్చారనమాట ప్యాకేజ్. ఏమేమి ఉన్నాయి అనేసి. ఎక్స్ట్రా బ్యాండ్ కూడా ఇచ్చారు, చార్జర్ ఇచ్చారనమాట. ఈ కలర్ ఎమరాల్డ్ గ్రీన్. సో జనరల్గా పింక్ అందరు ఇస్తా ఉన్నారనమాట. యాక్చువల్గా పింక్ ఉండింది స్టాక్లో, బట్ నేను రియల్గా చూసి పెట్టుకున్నప్పుడు నాకు పింక్ అంతగా నచ్చలేదు. అంటే యాపిల్ వాచ్లో పింక్ ఉన్నంత లాగా అనిపించలేదు అనమాట. సో అందుకని చెప్పేసి నేను గ్రీన్ ఇచ్చాను. చూద్దాం ఎలా ఉంటుందో గ్రీన్ అనేసి. బట్ చాలా చాలా బాగుంది, చాలా బాగా నచ్చింది అనమాట. సో ఇలా వచ్చింది ప్యాకేజ్. చూసారు కదా. సో యాపిల్ వాచ్తో కంపేర్ చేస్తే కొంచెం స్క్రీన్ పెద్దగా అనిపిస్తుంది. ఇది వచ్చేసి 38mm. సో ఇది వచ్చేసి చూడాలి ఎంత ఉందనేసి. ఫ్రంట్ వచ్చేసి ఇలా ఉంది అండ్ బ్యాక్ వచ్చేసి ఇలా ఉంది. యాపిల్ వాచ్తో కంపేర్ చేస్తే కొంచెం డైల్ కొంచెం పెద్దగా అనిపించింది ఇది. చూసారు కదా. సో పెట్టుకొని చూస్తాను ఒకసారి ఎలా ఉంది. సో ఇది వచ్చేసి కొంచెం స్ట్రాప్ మనకి ఓల్డ్ మోడల్లో ఉంటుందండి, అంటే యాపిల్ వాచ్ లాగా ఉండదు అనమాట. సో చాలా బ్యూటిఫుల్గా ఉంది యాక్చువల్గా ఎమరాల్డ్ గ్రీన్. నాకైతే చాలా చాలా బాగా నచ్చిందండి, చాలా బాగుంది. అంటే రెగ్యులర్గా ఉండే గ్రే అండ్ పింక్ లాగా కాకుండా ఇది కొంచెం డిఫరెంట్గా ఉంది. ఆల్రెడీ నాకు యాపిల్ వాచ్ వైట్ ఉంది కదా, సో అందుకని చెప్పేసి గ్రీన్ తీసుకున్నాను.
సో మనం స్ట్రాప్స్ మనకు నచ్చిన కలర్స్ చేంజ్ చేసుకోవచ్చు. బట్ ఇది ఆన్లైన్లో చూస్తే $30 ఉందన్నమాట ఓన్లీ స్ట్రాప్. సో అందుకని చెప్పేసి నేను గ్రీన్ ప్రిఫర్ చేశాను అనమాట. సో ఇది వచ్చేసి అమెజాన్ అలెక్సా బిల్ట్ ఇన్ వాయిస్ ఉందన్నమాట. అండ్ 24/7 హార్ట్ రేట్ ట్రాకింగ్, యాప్స్ అండ్ నోటిఫికేషన్స్, స్లీప్ స్కోర్, బ్యాటరీ లైఫ్ ఆఫ్ 4 days, ఎమరాల్డ్ క్లాసిక్ బ్యాండ్, కాపర్ రోజ్ అల్యూమినియం కేసు ఉంది. సో యాక్చువల్గా నేను ఈ అల్యూమినియం కేసు కాపర్ కోసమే చూసాను అనమాట. ఇంక్లూడ్ స్మాల్ అండ్ లార్జ్ సైజెస్. అంటే చిన్న సైజ్ ఎవరికైనా పెద్దది కావాలి అంటే, యాక్చువల్గా కలర్ పిక్ చేయట్లేదు, గ్రీన్ కలర్ సంథింగ్ డిఫరెంట్ బ్లూ లాగా అనిపిస్తూ ఉంది. బట్ ఇది యాక్చువల్గా గ్రీన్ అనమాట. ఇందులో కూడా అలానే పిక్ చేస్తూ ఉంది. సో చూసారు కదా, వాయిస్ కంట్రోల్, స్టోర్ అండ్ ప్లే మ్యూజిక్, ఫిట్బిట్ పే అన్నీ ఉన్నాయండి. స్మార్ట్ వాచ్, ఫిట్బిట్ యాప్ ఇన్స్టాల్ చేసుకోవాలన్నమాట ఫిట్బిట్ యాప్కి. సో ఆండ్రాయిడ్ అయినా పనిచేస్తుంది. ఫిట్నెస్, జాయిన్ ఫిట్బిట్, ఫిట్బిట్ వర్సా 2 సెటప్. సో మనం ఇక్కడ ఈమెయిల్ ఇచ్చేసి స్టార్ట్. సో సెటప్ చేసుకున్నాం అనమాట బ్లూటూత్. సో ఇది searching for a longer day. People feeling like the light has just come. We must never stop the way. Yeah. Birds jumping and I hear my name, grasping into life. Life is happy but it's so sad. సో చూసారు కదా, చాలా బ్యూటిఫుల్గా ఉంది. నాకైతే చాలా బాగా నచ్చిందండి. అండ్ కలర్ అయితే సూపర్గా ఉంది. సో చూసారు కదా, యాక్చువల్గా నేను ఇన్స్టాల్ చేసేటప్పుడు కలర్ పిక్ చేయలేదు. ఇప్పుడు చూస్తే బాగా కనిపిస్తుంది, ఎమరాల్డ్ గ్రీన్. అండ్ సో మనకి ఈ బటన్ వచ్చేసి యాక్చువల్గా ఇటు సైడ్ వచ్చిందంటే బాగుంటుండే, రైట్ హ్యాండ్ సైడ్. ఇది ఒకటి నచ్చలేదు నాకు. అండ్ ఈ బటన్ వచ్చేసి మనకు లెఫ్ట్ హ్యాండ్ సైడ్ ఇచ్చారనమాట. మనము థంబ్ ఉంటుంది కదా, థంబ్ ప్రెస్ చేసేలాగా ఇచ్చారు ఇది. సో బ్యాక్ వచ్చేసి ఇలా నార్మల్ వాచ్ ఉంటుంది కదా, సేమ్ అలానే ఇచ్చారనమాట. అండ్ యాపిల్ వాచ్కి అయితే మనకి ఇలాంటి బటన్ ఉంటుంది. అండ్ మనకి క్రౌన్ వచ్చేసి ఇటు సైడ్ ఉంటుంది అనమాట, రైట్ హ్యాండ్ సైడ్, ఈజీగా ఉంటుంది. అండ్ ఇందులో సెటప్ ఉంటుంది. మనకి రైట్ హ్యాండ్ సైడ్ కావాలా, లెఫ్ట్ హ్యాండ్ సైడ్ కావాలని చెప్పేసి సెట్టింగ్స్ ఉంటాయి. సో మనం ఇలా పెట్టుకోవచ్చు అండ్ ఇలా పెట్టుకోవచ్చు. సో యాపిల్ వాచ్తో అయితే ప్రాబ్లం లేదు. సో బ్యాక్ కూడా దీనికి ఇదనమాట, సెన్సర్స్ ఇక్కడ ఉన్నాయి. సో ఇది వచ్చేసి చాలా ఈజీ మనం ఫిక్స్ చేసుకోవటం వల్ల చాలా ఈజీగా అయిపోతుంది. ఇది కొంచెం నార్మల్ ఇలా. సో మనకి డిస్ప్లే కావాలంటే ఆల్వేస్ డిస్ప్లే కూడా ఉంటుంది అన్నమాట. సో ఇందులో వచ్చేసి 24/7 హార్ట్ రేట్ ట్రాకింగ్ ఉందండి, స్విమ్ ప్రూఫ్ అండ్ 4+ డే బ్యాటరీ లైఫ్ ఉందంట. చూడాలి, మరి టెస్ట్ చేయాలి. ఆటోమేటికలీ ట్రాక్స్ యాక్టివిటీ అండ్ ఎక్సర్సైజ్, 15+ ఎక్సర్సైజ్ మోడ్స్ అండ్ కనెక్ట్స్ GPS. స్లీప్ ట్రాకింగ్ ఉంది అండ్ స్లీప్ స్కోర్ ఉంది. స్మార్ట్ ఫోన్ నోటిఫికేషన్స్ ఉన్నాయి అండ్ యాప్స్ ఉన్నాయి. అమెజాన్ అలెక్సా బిల్ట్-ఇన్ ఉంది. సో మాకైతే అమెజాన్ అయితే ఏం లేదు, గూగుల్ ఉందన్నమాట. సో చూడాలి. స్టోర్ అండ్ ప్లే 300+ సాంగ్స్, మేక్ షూర్ పర్చేసెస్ విత్ ఫిట్బిట్ పే. సో ఫిట్బిట్ పే కూడా ఉందన్నమాట. సో యాపిల్ పే లాగా ఫిట్బిట్ పే కూడా ఉంది. సో డైరెక్ట్గా మనము ఇందులో కూడా మనం ఏదైనా పర్చేస్ చేసుకోవచ్చు. అండ్ ఇది వచ్చేసి వాయిస్ కంట్రోల్ ఉంది. సో ఇందులో వచ్చేసి స్మాల్ అండ్ లార్జ్ ఉందన్నమాట సైజు. సో మనకి ఇది వచ్చేసి స్మాల్ సైజు
అండ్ ఇంకొక స్ట్రాప్ ఇచ్చారు, ఇది వచ్చేసి బిగ్ సైజ్ అన్నమాట. సో లార్జ్ కూడా ఇచ్చారు. ఇది అన్నమాట నేను తీసుకున్న బ్లాక్ ఫ్రైడేకి బ్యూటిఫుల్ వాచ్. ఐ హోప్ మీకు నచ్చిందని అనుకుంటా ఉన్నాను. నచ్చితే కనుక తప్పకుండా లైక్ చేయండి, షేర్ చేయండి అండ్ కామెంట్ చేయండి. అండ్ ఎవరైనా ఫస్ట్ టైం నా ఛానల్ని వ్యూ చేస్తుంటే ప్లీజ్ తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ అలానే కింద చిన్న బెల్ ఐకాన్ ఉంటుంది, అది ప్రెస్ చేయండి. సో దట్ నా ఫర్దర్ వీడియోస్ అని మీకు నోటిఫికేషన్ వచ్చేస్తాయి. థ్యాంక్ యూ ఫర్ వాచింగ్. టేక్ కేర్, బై. సీ యు ఇన్ నెక్స్ట్ వీడియో.